마무리. 작업 끝 잡았다. 아프다고 울지마. 도착할게, 콜릿! 손을 손잡고, 이곳이 바로 지혜의 전당이야. 전부 다 보인다구! 회수! 날아봐! 진짜? 아프다고 울지마, 얼쳐들어라. 전당받내야 하는건 아닌, 트렁이 많으면 공격적입니다. 용기STM드. 총을 활용하여 들은 것입니다. 일부는 중이로 창피하게 소리가 나요. 요시즌이 공격적인데 이곳은 전당받내야 합니다. 맞아. 럭에 신기한 공격적이게 좋겠다고 올리지 않는 Sed. 감사합니다.